জানি না কুন মায়ের সন্তান, আমরার এই সিলেটর ভিতরে তাইন আইছইন, তানরে আমরা পাইছি। আমরার এক সিলেটি ভাই যার গেছে আছে এই ছেলেটা, সে একটা মাদ্রাসার ছাত্র। এই ছেলেটা আইজ সারা দিন ধরিয়া সিলেট শহরো ঘুরাঘুরি করের, তারে কিন্তু রাস্তাত পাইয়া আমরার এক ভাইয়ে লইয়া আইছইন। যাই হোক, এই যে একটা মানবিক কাজ করছইন, আমরা অত্যন্ত খুশি। তবে আমরা চেষ্টা কররাম যে এই ছেলেটার পরিবাররে যে কুনুভাবে হোক তার পরিবারর গেছে খুঁজ পাওয়ার লাগি লাইভে ঢুকছি। তো আমরা চেষ্টা কররাম, যারা লাইভে যুক্ত আছইন বা সিলেটি অনেকে আছইন, বিশেষ করিয়া তারার উদ্দেশ্যে কইতাম চাইরাম, মানবিক দৃষ্টিতে আপনারা লাইভটা একটা একটা করি শেয়ার দিবা, শেয়ার দিয়া আমরার লগে থাকবা। পাশাপাশি আমরা এই যে ছেলেটারে লইয়া আইছি, তার নাম অইলো গিয়া মাহি, তার বয়স 10 তনে 12 বছর অইবো। সে একটা মাদ্রাসার ছাত্র। আর ইতিমধ্যে আমরা যে জায়গাত আছি, ইটা অইলো গিয়া সিলেট দক্ষিণ সুরমা শিববাড়ি আছে, শিববাড়ি পয়েন্ট তনে আমরা লাইভে যুক্ত অইছি। যে যেখান তনে আছইন, দেশ বিদেশ তনে, বিশেষ করি আমরার সিলেটি যারা আছইন, তার ভাষায় আমরা যতটুকু বুঝতাম পারলাম এই ছাত্রর, তার ভাষাটা আমরার মতো ভাষা, যারা আমরা সিলেটি আছইন, এই ভাষায়ও সে মাততে পারের। তো আসলে কিভাবে পাওয়া গেছে বা এই পর্যন্ত সে সুস্থ আছে, ভালা আছে, কুনু ধরনর কুনু অসুবিধা নাই, আল্লাহর রহমতে এখনো সুস্থ আছে। তুমার নাম কিতা প্রথমে জানতাম চাইরাম বাবা? মাহি আহমদ মাহিন। মাহি আহমদ? মাহিন। মাহিন। তার নাম অইলো গিয়া মাহিন আহমদ মাহি। তো তুমার বাড়ি কুন জাগাত কইতে পারো নি, কছাইন? বাড়ি আগরতলা মানিককুনাত। তো তানর বাড়িটা কইরা যে আগরতলা মানিককুনাত। তো ই জাগার নাম আমরা চিনরাম না, তবে সিলেটর ভিতরে কুনু একটা জাগা অইবো। আমরার এই যে ভাইয়ে পাইছইন, তাইন উঠিয়া কইছইন যে মৌলভীবাজার খনে কইরা, খনে কইরা, হবিগঞ্জ বা বিভিন্ন ঠিকানা কইরা, তাইন সঠিক জাগা কইতা পারা না ই ছেলেটায়। তবে আমরা যে ছেলেটারে পাইছি, আমরা আবারও কইরাম, লাইভটা একটা করি শেয়ার দেউক্কা। শেয়ার দিলে হয়তো আপনার এই শেয়ারর মাধ্যমে আমরার সিলেটি যারা আছইন, তারা ওই ছেলেটার সন্ধান দ্রুত গতিতে ছড়াই যিবো আমরার গেছে। আমরা দেখছইন আজকে দিনেও কিন্তু একটা নিখোঁজ সংবাদ দিছি একটা মেয়ের, এই মেয়েটারে কিন্তু পাওয়া গেছে, এই মেয়েটারে অজ্ঞান অবস্থায় ব্রাহ্মণবাড়িয়াত পাওয়া গেছে। তবে ইটা আমরা এখনো দিছি না, সঠিক তথ্য পাইয়ালে আমরা ইটা নিউজ করমু। তবে এই ছেলেটারে আমরা বর্তমানে পাইছি। আপনারা জানইন যে সিলেট শহরো বা বাংলাদেশর প্রত্যেকটা অঞ্চলো কিন্তু নিখোঁজ সংবাদর, যত সময় যার নিখোঁজ সংবাদ খালি বাড়ের, মেয়ে হোক পুরুষ হোক, যত সময় যার খালি এইগুলা সংবাদ কিন্তু আমরা সিলেট গতির ফেসবুক লাইভেও কিন্তু তুলিয়া ধরাম। আজকে আমরা আবারও চেষ্টা করাম এই ছেলেটারে আপনারার যার বাড়ির, তার যেনও বাড়ি হোক, তার সন্ধান পাওয়ার লাগি কিন্তু আমরা লাইভে যুক্ত অইছি। তুমি লেখাপড়া করো নি? এদিকে চাও, ক্যামেরা মুখা চাও। তুমি লেখাপড়া করো নি? মাদ্রাসাত পড়ি। মাদ্রাসার নামটা কছাইন কিতা? জামিয়া ইসলামিয়া মুহিসুন্নাহ মানিককুনা আগরতলা মাদ্রাসা। জামিয়া? ইসলামিয়া মুহিসুন্নাহ মানিককুনা আগরতলা মাদ্রাসা। আস্তে আস্তে কও। জামিয়া ইসলামিয়া মুহিসুন্নাহ মানিককুনা আগরতলা মাদ্রাসা। জামিয়া ইসলামিয়া মুহিসুন্নাহ। মানিককুনা আগরতলা মাদ্রাসা। মানিককুনা? আগরতলা মাদ্রাসা। হাওরতলা মাদ্রাসা। আচ্ছা, যাই হোক, ইগু জানি না কুন জাগা। আচ্ছা ভাই, কিলা পাইছইন আপনে, কউক্কা চাইন? আমি যাওয়ার পথে, আমি আমার এলাকাত একটু ভিতরে যাওয়ার পথে পাইছি, অনো এক মুরব্বি আছইন। মুরব্বি কুন জাগাত? ও মুরব্বি লইয়া অনো উবাই রইছইন। ও মুরব্বি লইয়া উবাই রইছইন। আমি এই প্রশ্ন করছি, ই বাইচ্চাটারে কিলা পাইছইন, কুন জাগা থাকি আইছে? এখন ই বাইচ্চায় কইরা যে তাইন 9টা, সন্ধ্যার সময় গাড়িত উঠছইন মৌলভীবাজার থাকি। মৌলভীবাজার থাকি গাড়িত উঠছইন আর রাইত 9টার সময় ওখানো আইয়া পৌঁছিছইন। অতটুকু আমি বিস্তারিত জানি, এরপরে আর আমি কিচ্ছু জানি না। এখন আপনে ও চাচারে দিছইন গছাইয়া তানরে? চাচার গেছে দিছি আমি। আসলে তাইন নিজে ভয় পাইরা, কারণ অইলো গিয়া সারা সময়, যত সময় তানর গেছে ছেলেটা আছিল, এই ছেলেটারে রাখার লাগি তাইন অখনো কিন্তু ভয় পাইরা। কিন্তু একজন চাচা, আমরা চাচারে দেখাই। চাচা, একটু দাও দেখো। ইতিমধ্যে যারা লাইভে এখনো আছইন, আমরা কইমু, এই যে মাহি আছে, এই ছেলেটারে দেখরা নি আপনারা? খুবই সুন্দর একটা ছেলে। আর মানে আমার গেছে খুব জো লাগের গিয়া। তার যখন আমি শুনছি, আমরার একটা গ্রুপ আছে, হোয়াটসঅ্যাপ গ্রুপ, এই গ্রুপো যখন মেসেজটা পাইছি, আমি পাওয়ার সাথে সাথে কিন্তু আমি নিজেও আইছি। আমিও চাইরাম যে একটা ফুটফেটের ছেলে, তার বয়স অইবো 12 বছর, সে মাদ্রাসার একটা ছাত্র, তারে ও ভাইয়ে পাইছইন। আমি সাথে সাথে আইয়া চাইরাম যে একটা লাইভ করিয়া যে তার পরিবারর নি কুনু লাখান সন্ধান মিলে। দেখউক্কা, ইনো মাঝে অনেক ভাইয়াইন ইনো মাঝে আছইন, আমরা ক্যামেরার স্ক্রিনো হয়তো দেখাইতাম পারতাম না। এই বাইচ্চাটারে দেখার লাগি ইনো মনে হয় 100 মানুষ অইবো, ইনো বিভিন্ন জাগা তনে আইয়া ভিড় করা। তো অনেকে লাইভে যুক্ত আছইন, আমরা সকলর গেছে, আপনারার গেছে জানাইরাম যে আপনারা প্লিজ একটু লাইভটা শেয়ার করি, আমরা সিলেটি যারা আছইন তারার গেছে মেসেজটা পৌঁছাই দেউক্কা। আমি দ্রুত গতিতে চাইমু আপনারার গেছে মানবিক দৃষ্টিতে আপনারা যদি লাইভটা শেয়ার করইন, হয়তো আপনারা শেয়ারর মাধ্যমে আপনারা এই ছেলেটার পরিবারর সন্ধান হয়তো পাই। চাচা, একটু দাইবা। যাই হোক, এই চাচায় কিন্তু অনেক সময় তনে পরিশ্রম করা এই ছেলেটারে লইয়া, তাতে বিভ্রান্তির মধ্যে পড়ি গেছইন। চাচা, কউক্কা চাইন, কিভাবে পাইছইন আপনে? এমনি মাতউক্কা, এমনি মাতউক্কা, সমস্যা নাই, মাতউক্কা। আপনার ছেলে, আমি ইখানো আপনার একটা নাইট ডিউটি করি, ইখানো আতিয়া মল্ল। আচ্ছা। ইখানো যাইতে যার আরো জনর লগে তুমি এমনি যাইতে চাও, বা ক্যামেরা তারে জুম করে ধরো। ও আমার গেছে আইয়া কইছে, "চাচা রে বা, জুম করো না, তারে ক্যামেরা জুম আমার একজন মানুষ, আমি আইছি রে বা, আমার বাড়ি মৌলভীবাজার, আমি ইখানো আইছলাম রে বা চাচা।" তে আমি কইলাম, "ইনো কই আইছত?" কয়, "আমি গাঁওর নাম চিনি না।" ও গাঁওর নাম চিনি না কইতো আমার গেছে অনো উবাইছে। আমি আর কইলাম, "বেটা, গাঁওর নাম চিনোস না তে আইলে কই থাকি?" কই থাকি? পরে চাচা কিতা অইছে? বাদেও আপনার অনো এক মাজন সাব দোকানদার, তানে কইলাম, "আপনে জিকাউক্কা ফুয়াটারে বাড়ি কই?" ও তাইন আটকিয়া কইছইন, "রে বা, তোর বাড়ি কই?" এ কয়, "আমার বাড়ি রে বা কইতাম পারি না, তে এমনে না, এমনে ওলা ঠিকানা দেয়, তে এমনে কয়, তে মৌলভীবাজার বাড়ি।" তে কয়, "মৌলভীবাজার আপনার ও পশ্চিম পাড়া বাড়ি", ওতা কয়। আচ্ছা। পরে ও বাদে একগুরে কইলা, "না, না, সঠিক নাম কো।" ও এখন সঠিক আপনার কর, আপনার আগরতলা মানিকগঞ্জ বাড়ি তার। আচ্ছা, আমরার লগে যারা আছইন এই মুহূর্তে দেখরাম প্রায় 500 প্লাস অইগেছইন আমরার লগে। 500 মানুষ, অর্থাৎ বুঝরা নি, সারা সিলেটর মানুষ কিন্তু আমরার লগে আছইন। আর ইনো খালি আমার একটা চ্যানেল নায়, আরো বিভিন্ন চ্যানেলে লাইভ করের। আমি কইমু উঠিয়া যে এই যে মাহি যে ছেলেটারে আমরা পাইছি, আমার পিছনে এক ভাইয়ে প্রায় 1 ঘন্টা, আধা ঘন্টা ধরি ইনো মাঝে কষ্ট করা, বিভিন্ন যোগাযোগ করা, বিভিন্ন জায়গায় চেষ্টা করা যে ছেলেটার সন্ধান কুনু লাখান তার পরিবারর কাছে মিলাইয়া দেওয়া লাগে। তবে আমি চেষ্টা করাম আবারও কইরাম যে মাহি যে ছেলেটা আছে, 500-600 মানুষ লাইভে কিন্তু আছইন, আপনারা যত শেয়ার করবা তত কিন্তু ওয়াচিং বাড়বো, প্লাস অইছে গিয়া মেসেজটা পৌঁছে। মৌলভীবাজারও যারা আছইন, মৌলভীবাজার, রাজনগর, কুলাউড়া, বিভিন্ন জায়গার যারা আছইন, আপনারা ইতিমধ্যে শেয়ার করি লউক্কা, শেয়ার করিয়া মাহির সন্ধানটা প্লিজ, বারবারও কইরাম, সন্ধানটা হওয়া লাগি একটু তার সহযোগিতা করউক্কা। যদি আপনার ছেলে অইতো, আমার ছেলে অইতো, তাইলে তো আপনারা অতক্ষণ পর্যন্ত বিভিন্ন জায়গাত কিন্তু তুকাতুকি বা বিভিন্ন জায়গাত চেষ্টা করলা অনে। এই, তোমার ভাইর নাম কি? তোমার আব্বুর নাম কও। আচ্ছা, এই মানিকুনা? তোমার আব্বুর নাম কও। আমার আব্বুর নাম রাসেল আহমদ। আচ্ছা, আচ্ছা, আমরা একজন ভাই এনে প্রায় বহু সময় তনে পরিশ্রম করা। ভাই, একটু তা যদি একটা ক্যামেরাত। আসলে আমি আপনার পরিশ্রম দেখি আমি নিজেও খুশি দিলাম। তা চাউক্কা। এই দেখউক্কা, আমরা যে জায়গাত আছি আবার কই, আমার ই ভাইয়ে, আচ্ছা, আমি ঠিকানা কইমু, ই ভাইয়ে আমি আইয়া দেখরাম, আইসিটা মানতো না, খালি তাইন ফোন টিপাইরা, খালি চেষ্টা করা বাচ্চাটারে কুনু সন্ধান মিলাইয়া দিতা পারেন নি। আমরা প্রায় 600-700 মানুষ লগে লাইভো আছইন। একটু তা কইবা সকলর উদ্দেশ্যে আপনে। আসলে এই তথ্য কিতা পাইলা? এটা তো আসলে একটা মানবিক দিক আর কি। জি, জি। মানবিক দিক থেকে আসলে এটা আমি যেহেতু বাড়ি থেকে আসছি, বাড়ি থেকে আসার পর থেকে বাচ্চা বসে আছে, তারপরে আমি নিজে নামে, তারপরে তার কাছ থেকে ডিটেলস শোনার পরে আমি বিভিন্ন জায়গাতে খোঁজ খবর নেওয়ার পরে জানতে পারলাম যে তা আসলে সে যে ঠিকানাটা বলছে, হাওরতলা মাদ্রাসা, জি, জি। এখানে আমি মোটামুটি খোঁজ খবর নিয়েছি, মোটামুটি এটা ওকে আর কি। আচ্ছা, আচ্ছা। এখন মাদ্রাসার হুজুরের সাথে কথা বলে আর কি, এটা আর কি, মানে তাকে পাঠানোর ব্যবস্থা করবো। আর আমরা এটা আসলে আমি যেটা বললাম যে মানবিক একটা, জি, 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 জি। এটা আসলে সবাই তো এই কাজটা করবে না। জি, জি, জি। মানবিক, আমরা আসলে এখন তো সবাই ব্যস্ত বা আমাদের এখন যান্ত্রিক জি, জি। জীবনযাত্রা মান, এখন আমরা সবাই নিজেকে নিয়ে ব্যস্ত, অন্যকে নিয়ে মানে ব্যস্ত থাকার, ব্যস্ত বা অন্যকে নিয়ে ভাবার সময় আমাদের নাই, কারো নাই আর কি। এই জন্য আমরা যেহেতু মানুষ বা আমরা মুসলমান, একজনের বিপদে আমরা সবাই যাতে আরেকজন এগিয়ে আসবো, আমি এই কথাটা সবাইকে বলতে চাচ্ছি আর কি। আচ্ছা, দেখউক্কা, এখনো কিন্তু বালা মানুষ এই দুনিয়াত এখনো আছইন, এর লাগি দুনিয়াটা এখনো আল্লায় টিকাইয়া রাখছইন। যেদিন বালা মানুষ একটা মানুষ থাকতো না, এই দুনিয়াটা ধ্বংস অই যিবো, আমরা যতটুকু জানি। যাই হোক, এই যে চাচায় পরিশ্রম করা, আমার ও ভাইয়ে পরিশ্রম করা, ইনো যত মানুষ আছইন, সকলে কিন্তু পস্তাইরা এই ছেলেটারে দেখিয়া। তো যাই হোক, আমার ই ভাইয়ে তাইনর মাদ্রাসার যে কর্তৃপক্ষ যারা আছইন, আচ্ছা ভাই সাহেব, আপনে তো গেলাগি, মাদ্রাসার যে হুজুরর লগে আলাপ অইছে আপনার, এই, জি। আচ্ছা, আপনে দেখেন, কথা বলেন। হ্যাঁ, কও, তোমার নাম, বাপর নাম কও কিতা? রাসেল আহমদ। আচ্ছা, রাসেল আহমদ, তোমার আব্বু কিতা করইন? সিএনজি চালাইন। সিএনজি চালাইন? সিএনজি চালাইন? জি। তোমরা ভাই বোন কয়জন? আমরা ভাই তিনজন, আমি বড়, আর আমার দুই ভাই ছোট। তুমি সিলেট কিলা আইলায় বাবা, কও চাইন? হ্যাঁ? তুমি কইলায় এক বাজারর নাম, বাজারর নাম কিতা কইছলায়? মানিকুনা কইছলায় বাজার। আর অখন কইছো সিলেট। না রাগ করি আইছো মাদ্রাসা তনে, কও, হাছা কথা কও। হ্যাঁ? রাগ করছো নি তোমারে? কও, সত্য কথা কইলা, অসুবিধা নাই। আমার ভালা লাগছে না আজকে। হ্যাঁ? আমার ভালা লাগছে না আজকে। ভালা লাগছে না আজকে। আচ্ছা, তুমি টেনশন লইও না, ইনো সকল আছইন। তুমি টেনশন করিও না, ইনো ওই তো আমার ভাইয়ে পরিশ্রম করা তোমার লাগি। তোমার ভালা লাগছে না, তুমি আইছো। তো তুমি এই যে রাগ করলায়, এখন যে তুমি বাড়ি। আচ্ছা, আমরা একটু তা এখন লোকেশনটা কইয়া দেই। শিববাড়ি আছি, এটা অইলো গিয়া আতিয়া মহল, যেটা বিশাল বড় একটা তোমার বাড়ি, আতিয়া মহল, আপনারা সকলেও চিনইন। এই আতিয়া মহল সিলেটর নাম করা একটা বিল্ডিং, কেউ চিনইন না এমন কুনু মানুষ নাই, আমরা সকলেও চিনইন। আর যাই হোক, আমরা এই ছেলেটার সন্ধান পাওয়ার লাগি চেষ্টা কররাম। সেজানরে চিনো নি? সেজান, সেজান আহমদ, তোমার তানোর এলাকার। ইলা কেউরে চিনো নি? সেজান রেজা। সেজান রেজা। সেজান রেজা। সেজান রেজান। সেজান রেজান। চিনো নি? চিনছি। তাইন চিনছইন বা সেজান রেজান? তে আচ্ছা, তারারে কইন ভাই, যারা আছইন আপনারা, আপনারা একটু তাড়াতাড়ি যোগাযোগ করিলাউকা। আমরাও আছি, আর নাম্বার দিছি, চাচার লগে যোগাযোগ করউক্কা। চাচা আমরার লগে আছইন, আপনারে আমি দেখাই, চাচার নাম্বারটা আমরা দিছি স্ক্রিনো। যারা মৌলভীবাজারর আছইন, আশেপাশে যারা আছইন বা মাদ্রাসায় যারা কর্তৃপক্ষ লাইভো আছইন, দয়া করি কইরাম, একটু তা শেয়ার করউক্কা। প্রায় 600 মানুষ আমরার অই গেছইন ইতিমধ্যে। ফুফুর বাড়ি তো কোটারপুল নি? হ্যাঁ? আচ্ছা, তো মিলছে, জিও, মিলছে। কউক্কা চাইন ভাই, একটু তা কোন জায়গা ঠিকানা মিলছে? এই মানিকুনা। আচ্ছা, আপনি কউক্কা, আপনি কউক্কা। আটতলা মানিকুনা। আসলে মাথার একটু সমস্যা আছে। আচ্ছা, আচ্ছা। মাথার সমস্যা আছে বললো আর কি, আমার সাথে ভাইয়ের সাথে কথা হলো আর কি। ওর ফ্যামিলির সাথে আলাপ হইছে? ফ্যামিলির সাথে আলাপ হয়েছে, ওর চাচার নাম্বারটা দিচ্ছে আমাকে, দিয়ে ওর সাথে কথা বলা দিচ্ছে আর কি। বাপের নাম ঠিক আছে, রাবেল আহমেদ। লাইভে তো তারা পরিচয় পাইছে, লাইভে। হ্যাঁ, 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 ঠিক আছে, ঠিক আছে, ঠিক আছে। লাইভে বলতেছে এরা চিনে। হ্যাঁ, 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 ঠিক আছে। নাম্বারে ফোন দিয়ে চাচা। হ্যাঁ, হ্যাঁ, ঠিক আছে। যাই হোক, মাশাআল্লাহ। আচ্ছা, তারা কইছে নি আইবো? হ্যাঁ, হ্যাঁ, আইবো, তারা বলছে আইবো আর কি। আমার সাথে যোগাযোগ করবে। আমরার হেফাজতে থাকবো। যাই হোক, আসলে আমি ভাই, আচ্ছা, আমি ভাই, আসলে ভাই, আপনার বাড়িটা কোন জায়গায়? আমার বাড়ি বগুড়াতে, আমি এখানে আগে কিছু খাইস। আপনি কোন জায়গায় বাড়ি? বগুড়াতে আমার বাড়ি। বগুড়াতে। দেখউক্কা, বগুড়ার এক ভাই, মানে, আমরার সিলেটি গু করার কথা, কিন্তু দেখউক্কা, তাইন নিজে পরিশ্রম করা। আর ইনো সকল আমরার সিলেটি অকল আছইন, ইনো মাঝে সকলেও তারা সহযোগিতা করা, ভাইর লগে হেল্প করা, আমরাও আইছি হুনিয়া। তো যাই হোক, আল্লাহর রহমতে তার পরিবারর, এই বাচ্চাটার পরিবারর সন্ধান ইতিমধ্যে আমরা পাইছি। তবে যা খাও বাবা, তুমি খাও, খাও, খাও বা, খাও রে বা, মন প্রাণ খুলিয়া খাও, তোমার পরিবারর সন্ধান। তুমি রাগ করি আইলা এখানে বাবা, ওখান থেকে তুমি খাও। হ্যাঁ, ভয় পাইলিছে মারে সাহেব। হ্যাঁ। তাইন ভয় পাইলিছে। আমি গেলাম কি না নি, অ্যাড্রেস ভুল। আচ্ছা, যারা হেতো সে কইছে যে মাদ্রাসাত পড়ে, ভয় পাইয়া আইছে। আমরার সিলেটি অনেকে আছইন যারা বাচ্চান লেখাপড়া করাইরা, তাদের উদ্দেশ্যে আপনি কি মেসেজ দিবেন বলেন? এখন মেসেজটা এরকমই যে আসলে হয়তো বা অনেকে আছে যেমন পড়াশোনার চাপে বা পড়াশোনা করতে চায় না, এরকম অনেক বাবা মা আছে, আমরা হয়তো বা ছেলের উপর অনেক কিছু চাপায় দেই যে আমার ছেলে হয়তো পড়াশোনা করতে চাচ্ছে না। কেউ হয়তো এমন আছে যে হয়তো বা সে হাই স্কুলে পড়বে না, হয়তো মাদ্রাসায় পড়বে, বা মাদ্রাসায় পড়বে না, হাই স্কুলে পড়বে। এরকম আমরা অনেক বাবা মা আছি, আমার ছেলে মেয়েকে আমি এটা বানাবো, ইঞ্জিনিয়ার বানাবো, ডাক্তার বানাবো, আমরা হয়তো পড়াশোনা চাপায় দিচ্ছি, কিন্তু তার থেকে আমরা শুনতেছি না যে সে আসলে কি করতে চাচ্ছে। আসলে তারও মতামত নেওয়ার দরকার আর কি, যে সে কি করতে চায়। আচ্ছা, আচ্ছা, আচ্ছা। এটাই, আমরা কোনো কিছু কারো কাছে জোর করে কারো ঘাড়ে চাপায় দেবো না আর কি। আচ্ছা, ঠিক আছে, আপনি কলে কথা বলেন। আর ওই যে আরক ভাই আছইন, তাইনর আরোটা ক্রেডিট আমি কই, তাইন মানে তানর মূল অইলো গিয়া আমরা যারা লাইভ আর ইনো মাঝে লাইভ করা আইছি, এই লাইভ আর অকল কিন্তু তানর মাধ্যমে আমরা আইছি। আর তানর মাধ্যমে এই তো আমার আরো চাচা, চাচা আরো বাদি, বাদি আরো বা। চাচা বাদি আরো বা। তাইন আসলে মূলত ইনো মাঝে জব করইন, চাকরি করইন চাচায়। চাচা ওইগুর অংশীদার। এই যে আজকে যে নেকিগুলা লুটরা তারা এই বাচ্চার লাগি কিন্তু সহযোগিতা করা লাগি, তারার মূল উদ্যোক্তা অইলো গিয়া ও দুইজন মানুষ আর আমার ওই যে আরক ভাই তারা ফোনে মাতরা, তারা তিনজনে উদ্যোগ নিছইন। আর আমরা ইনো মাঝে আছি, আর বাকি যারা আছইন সকলেও কিন্তু চেষ্টা করা, তারা ফস্তাইরা কি যে বাচ্চাটারে কিভাবে তারা পরিবারর কাছে পৌঁছায় দেওয়া যায়। যাই হোক, আমরার লগে প্রায় এই মুহূর্তে কতজন আছইন আমরা যদি একটু দেখি আপনারে, 500 প্লাস, আগে দেখছি 600 প্লাস অই গেছে। যাই হোক, মাশাআল্লাহ, আল্লাহর রহমতে দোয়া করবা, বাচ্চাটার সন্ধান ইতিমধ্যে আমরা পাইছি। যে যেখান তনে ইতিমধ্যে লাইভটা শেয়ার করিয়া সহযোগিতা করছইন, আপনারার প্রতি আমরা চিরকৃতজ্ঞ। ছেলেটার বাড়ি মূলত অইলো গিয়া এই মৌলভীবাজারর ফেঞ্চুগঞ্জ, ফেঞ্চুগঞ্জ মানিকুনা, ওই যে ফেঞ্চুগঞ্জ মানিকুনা, ফেঞ্চুগঞ্জর মানিকুনা ছেলেটার বাড়ি। যাই হোক, আমরা সন্ধান পাইলে আবারও দিমু আপনারারে, লেখিয়া সব কিছু, অ্যাড্রেস ফ্যাড্রেস সব কিছু দিয়া আমরা ঠিকানাগুলা লেখিয়া দিমু। তো যাই হোক, তার লাগি দোয়া করবা, সর্বশেষ অইলো গিয়া এ ছেলেটার লাগি দোয়া করবা। এদিকে ভাই, এদিকে সিএনজিটা ঢুকি যাও। আমরা সর্বশেষ জানাইমু, দেখি ভাইর লগে আলাপ চলের মনে হয়। হ্যাঁ, এদিকে আসেন, এদিকে আসেন। আমরা বিদায় নিলাম গি, তবে আবার একটু তা লাইভ মাতিয়া সঠিক ভাই। সঠিক জিনিসটা লাইভও তুলি আমরা বিদায় নিলাম গিয়া। আর সর্বশেষ অইলো গিয়া চাইরজন মানষে কষ্ট করছইন। ও চাচা, আমার বড় ভাই আর আমার আরক বড় ভাই, তারা সকলেও কষ্ট করছইন। সর্বশেষ কই দিবা, আমরা বিদায় নিব লাইভ থেকে। আচ্ছা, এখন বিদায় বলতে যে এখন তার বাবা মা আসতেছে আর কি, তাকে নেওয়ার জন্য আসতেছে আর কি। আমার সাথে লাস্ট কথা হয়েছে, ফাইনাল কথাবার্তা হয়েছে। তার বাবা আসতেছে, রাসেল আহমেদ আর কি, তার বাবা আসতেছে আর কি, গাড়ি নিয়ে আসতেছে তাকে নেওয়ার জন্য। তবে যাই হোক, ও যে আমরা কাজটা করলাম, ইনো সকলে মিলিয়া যতজনে দেখরা বা সকল অংশীদার অইছইন এই কাজো, ইলা যত কাজ দেখবা আপনারা, যত অসহায় মানুষ আছে, যে কোনো মানুষ ক্ষতিগ্রস্ত আছে, তারার পাশে দাঁড়াইবা। আমার একটা জোর দাবি। হ্যাঁ, অবশ্যই, অবশ্যই। চাচার গেছে থাকবো, আমারও বড় ভাই আছইন, তারার আন্ডারে থাকবো ইনশাল্লাহ, কোনো ধরনের অসুবিধা অইতো নায়। আমরার দীর্ঘ বিশ্বাস আছে, তারা এই মুহূর্তে তারা তানরে বালা অবস্থানে রাখছইন। যারা আছইন দেশ বিদেশ তনে সহযোগিতা করছইন, এই মুহূর্তে লাইভটা শেয়ার করিয়া আপনারার গেছে চিরকৃতজ্ঞ। আর সিলেট গতি ফেসবুক লাইভও সবসময় আমরা চেষ্টা করমু এই ধরনর তথ্য আর এই ধরনর নিউজ দিয়া আমরা লগে থাকমু ইনশাআল্লাহ। সর্বশেষ চাচার গেছে বিদায়। চাচা, আপনার গেছে রাখবা নি বাবা? জি, জি। জি, আমার গেছে রাখমু। জি। চাচার নাম কিতা? আমার নাম আব্দুল জলিল। আমরা বাড়াইতে চাই না, অনেক মানুষ লাইভো তো, এর লাগি। আব্দুল জলিল। আব্দুল জলিল। জি। আচ্ছা, তো আপনে যে কাজটা করলা, ভাইয়ে কাজ করলা, ও ভাইয়ে কাজ করলা, জি। আমরা সকলেই ইনো কাজ করলাম। আপনার গেছে কিলা লাগছে মুরব্বী চাচা, কছাইন? জি, ভালা, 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 ভালা লাগছে। মানবিক কাজ করা ঠিক নি? জি, জি, ঠিক আছে, ভালা লাগছে। না, খালি টেকার দরকার? জি না, জি না, ভালা লাগছে, জি না, জি না। মানবিক কাজেরও দরকার আছে। যাই হোক, সকল ভালা থাকউক্কা, সুস্থ থাকউক্কা, সকলর প্রতি চিরকৃতজ্ঞ। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।